แสงเตียนเสียงธรรม ส่องสว่างนำพาชีวิต บ่หื้อผูกติด ต่างเฝ้ามอง จ้วยกั๋นประคับประคอง พระพุทธศาสนา หื้อยั่งยืน ขอยกมือ 10 นิ้ว ต่างคิ้วเกศา น้อมมาสัมพุทธเจ้า องค์พระธรรม ขอยกมือ 10 นิ้ว ถวายความเคารพ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ทุกรูป ทุกต๋น ทุกองค์ ตี้เคารพอย่างสูง ขอความผาสุกความเจริญในธรรม จงมีแด่ศรัทธาญาติโยม พุทธศาสนิกชน ผู้ใจ๋บุญใจ๋กุศลต้านตังหลาย ช่วงเวลานี้ ต๋นตั๋วเกล้ากระผมอาตมาภาพ พระอธิการจำนัน สุธีโร หรือตี้ฮู้จักกั๋นในนามครูบาสี่หมื่น เจ้าอาวาสวัดสันกู่ทอง ได้มาดำเนินรายก๋าน สารธรรมยามแลง มรดกธรรมล้านนา ในช่วงของธรรมกำเมือง นะ ซึ่งก็ได้ออกสถานีเตสน์ธรรมไป ได้สักสองพฤหัสเนาะ ทุกวันพฤหัส วันนี้ก็เป๋นแหมวันนึ่งนะ ตี้ได้มาเตสน์เตสนาธรรม ในความเมตต๋าของพระเดชพระคุณท่านพระครูอภิวัฒน์พัฒนวิกรม หรือว่าพระอาจารย์บรรยง อภิวัฒโน ท่านอาจารย์เจ้าอาวาสวัดปากทางเจริญ ได้มอบหมาย ได้แจ้งมาจ้วยกั๋นจัดรายก๋านวิทยุสารธรรม โดยเฉพาะธรรมกำเมือง นะ ได้มาเตสน์มาเตสนาหื้อกับศรัทธาญาติโยม สาธุชน เฮาต้านตังหลาย ได้สดับฮับฟัง อยู่ในช่วงเวลาของก๋านเตสน์ธรรมเมื่อแลง ซึ่งเฮาก็สดับฮับฟังกั๋นตางเพจวิทยุหลายคลื่นหลายอำเภอหลายจังหวัด ตี้ได้ฮับคลื่นสัญญาณนี้ไป อาตมาภาพครูบาสี่หมื่นนะ ก็แสดงพระธรรมเตสนาอยู่ตี้อำเภอเวียงป่าเป้า วัดสันกู่ทอง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ในส่วนของก๋านเตสน์ธรรมเมืองนั้นก็เตสน์ธรรมเรื่องกันทนกุมาร ผ่านไปแล้วสองผูก สำหรับวันนี้ก็จะเตสน์ผูกตี้สาม และส่วนศรัทธาญาติโยมต้านตังหลายตี้จะโทรเข้ามาหื้อกำลังใจ๋ โทรมาอู้จ๋าก็ขอเป๋นหลังไมค์ ขอเป๋นหลังไมค์เน่อ ในเบอร์โทรศัพท์นะ ของอาตมาภาพ หรือตี้อาตมาภาพได้จัดรายก๋านสดนี้ก็ 097 962 5470 นะ 097 962 5470 แต่ขอเป๋นหลังไมค์อย่างเดียวนะ เพราะว่าเวลามีน้อยเดียว ใจ๊เวลา 1 ชั่วโมงนะ แต่ตั้งแต่ 16 นาฬิกาถึง 17 นาฬิกา หรือว่า 4 โมงถึง 5 โมงเมื่อแลง ก็เปื้อบ่หื้อเสียเวลา จะท้าวความหื้อหน้อยว่า ในช่วงของอาตมาภาพได้เตสน์ธรรมกันทนกุมาร ผูกตี้สองนั้น เนื้อความเดิมจากผูกตี้สอง ก็สองแม่ลูกนะ กับเจ้ากันทนกุมารเนี่ยก็ได้เข้าป่าเข้าดอยไป ก็ไปพักยั้งอยู่ในก๋างป่าก๋างดอย ก็บ่ฮู้จะเยียะใด ก็แม่ก็ไปขุดเผือกขุดมันนะ หัวเผือกหัวมันมากิ๋น เจ้ากันทนกุมารนี่ก็นั่งรอแม่ เปื้อตี้จะเอามาเผามานี่กิ๋น เจ้ากันทนกุมารนี่ไปหันแม่เวลาขุดหัวเผือกหัวมันก็มีความอิดอ่อนนะ ก็ตัดสินใจ๋ขอหื้อแม่ไปพักยั้งนะ แล้วก็เจ้ากันทนกุมารนี่ก็จะขุด เจ้ากันทนกุมารนี่ พอขุดนะ พอขุดหน่อขุดนึ่งเลิก มีก๋ำละพลังมากมายมหาศาล ก็ได้หัวเผือกหัวมัน ต่อมา ผู้เป๋นแม่ก็ได้สุมก่อไฟ เปื้อตี้จะเอาหมกเอาปิ้งหัวเผือกหัวมันนะ มากิ๋นตางข้าวอยู่ในป่าหั้น เผอิญตี้ป่าหั้น มันก็มีตี้อยู่ของยักษ์ ตี้อยู่ของยักษ์ ก็ยักษ์ก็หันว่ามันเป๋นใผมา จุดฟืนจุดไฟในก๋างป่าจาอี้ ถ้าจะเป๋นมนุษย์ บ่เกยมีใผมาจุดฟืนจุดไฟกำเตื้อ หันควันขึ้นยุ่งยุ่งยุ่ง ก็ตัดสินใจ๋เดินไป เดินไปก็ไปปะ ไปปะใส่สองแม่ลูกเนี่ย อยู่ก๋างป่าก๋างดงหั้น ซึ่งเจ้ายักษ์นั้นก็ยับแม่ของจันทนกุมารเนี่ย ว่าจะกิ๋น ว่าจะ นี่ก็เลยต๋าย พออย่างอั้นแล้วเนี่ย ก็มีก๋านต่อสู้กั๋นเกิดขึ้น มือนึ่งก็จะกำยัดแม่นี่กาบใส่ปากละ ว่า โอ้ เจ้าจะมาลองฤทธิ์กับข้ากา เจ้ากันทนกุมารนี่ก็ใจ๊พละก๋ำลังตี้มีเนี่ย สู้กับเจ้ายักษ์นี่ นะ ซึ่งเจ้ากันทนกุมารนี่เป๋นผู้ตี้มีพละก๋ำลังมหาศาล ก๋ำลังเหมือนดังจ๊างสานห้าเจื้อก นะ ก๋ำลังนักก๋ำลังหนา ยักษ์นั้นก็ป้ายไป ก๊านไป นะ สู้บ่ไหว นะ ยกมือไหว้ก๋างหัวแล้วก็ขอขมาว่า โอ้ ข้าแต่ขออนุญาตเต๊อะ ขออนุญาตวงปั๋นเต๊อะ นะ ข้านี่ก็ฮู้เท่าบ่เถิงก๋าน แล้วยักษ์นั้นก็เนรมิตข้าวน้ำอาหารมีพร่ำๆ หลายอย่าง เอามา แล้ว ของดี หื้อกับเจ้ากันทนกุมารเนี่ย ของดีนั่นก็คือ น้ำต้น น้ำต้นกันตีนี่นะ น้ำต้น ซึ่งน้ำต้นเนี่ย ถ้าเอาไปหดไปหล่อใผ ก็จะฟื้นขึ้นมา จะเป๋นหนุ่มเป๋นสาวขึ้นมา นะ เสร็จแล้วก็เอามอบเอาถวายหื้อแก่เจ้ากันทนกุมาร แล้วก็ยังไปบอกหื้อเจ้ากันทนกุมารเนี่ย ฮู้ตี้อยู่ของขุมคำ แต่ตี้มันตี้ยักษ์นี่เฝ้าไว้อยู่ สุดท้าย เนี่ย พอบอกเสร็จสับ เจ้ายักษ์นี่ก็หนีเข้าป่าไป อันนี้ก็เป๋นแค่เรื่องคร่าวๆ ตี้ได้นำมาอู้จ๋าในช่วงของผูกตี้สองตี้ผ่านไป ในวันนี้จะเตสน์ติดต๋ามด้วยผูกตี้สามเนาะ ขอศรัทธาญาติโยมสาธุชนต้านตังหลาย นะ ตี้สดับฮับฟังอยู่ก็สดับฮับฟังพระธรรมเตสนาเรื่องกันทนกุมารผูกตี้สาม เป๋นลำดับสืบต่อกั๋นไป ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ราชะมะตะปิมะหาสัตตัสสะ กัญจิกายะสิญจันตัสสะ โสภะนะวัณณะโหสิติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายน้อยใหญ่ อันมักใฝ่ตังบุญ ศรัทธาหนุนจมจื้น ได้ยกยื่นยอตานภิกขาหารวัตถุพร่ำต๋ามมี ศีลดวงดีงาแปด ได้กดแกดนักษา เปื้อเป๋นญาณวิเศษ ปาป๊นเกตโลกี จุ่งฟังดีติดต่อต๋ามบาทข้อบาลี อันพระมุนีตี้ไว้เต สนาไว้เมินนาว่า ราชมาตาปิมหาสัตตัสสะ ดังนี้เป๋นต้น เมื่อพระตี้ไหว้ปุตตาเอาน้ำต้นมาหดหล่อนางน้อยหน่อเมธุ จึงมอบปันเจ้าปาลาเป๋นชยมเหสีอยู่ในปุรีเมืองใหญ่สุขบ้านใค่มีมาก็มีหั้นแลนา ตัตโตปัฏฐายะ ตั้งแต่นั้นไปปายหน้าต๋นเจ้าฟ้าบุญมีเสวยปุรีสิสาเกตใหญ่ 3 ปี๋ใค่มารอด ก็มีใจ๋สอดเถิงปิตาเป๋นผู้นาได้นาไปแจ้งเจ้า จึงแจ้งไขจ๋ากับมาตาแม่เจ้าว่าลูกเต้าใค่ไปหา ยังปิตาต๋นป้อนา ลูกจักขอลาไปแม่สายใจ๋นา จุ่งอยู่เป๋นเต้าอยู่กู้ปุรี อย่าได้มีภัยพยาธิมาต้องปาดสันดาน สุขสำราญเตี้ยงเต้าอย่าโศกเศร้าเคืองกา บ่เนินจ้าจักคืนมา ส่วนสองข้าป้อแม่ก็กล่าวแก้กำไปว่าสายใจ๋หนาวเนา จุ่งได้เต้าไปดี จุ่งได้มีโจคใหญ่สมดังใฝ่จุประก๋าน ขอเหลียวปัญญาจ้าจุ่งอวายหน้าคืนมา กันสองข้ากล่าวแล้วต๋นนา เต้าต๋นแก้วโพธิญาณก็เตียวสงสารต๋ามไต่นาเข้าป่าไม้ตึงวัน ลางเตื้อนาไปนาผาจันห้อมห้วยเป๋นป่ากล้วยอุกนา หนตางมาบ่มีสัตว์ดงลีป่าใหญ่เซาะซอไซ้ต๋ามดง มีนกและหงส์ไก่ป่านา จิ้งจอกล่าและหมาใน มีหลามไหลบ่น้อย ไม้เป๋นต้อยหลายปันนา มีไม้มันและป่า ป่าแป้งนา ไม้ลมแล้งดอกบานเหลือง ไม้มะเฟืองหมากเป้านา ดังนาไม้เซานาเหี่ยงตึง ไม้ลางลึงเหมือนคนปลูกนา ตังไม้ดูกและไม้ก้างนา ป่าบงซางและลวกไฮ่นา มีปุ้มไขว่นานา จุมปาลาหน่วยไม้อันมีอยู่ใก้กองต๋าเจ้าบุญนา บ่จ๊ารีบกุ้มกว่าเหลียวปาน แล้วรีบนาผันไต่เต้ากิ๋นตางเข้าเตียวไปหลายวันได้มาจอดจึงไปรอดอาณา เขตสีมาเมืองใหญ่นามเก่าไว้มีมาว่าเมืองอินตาปัตตนคร คนเตียวจรขึ้นล่องไปต๋ามจ้องไพรมันอันคลุกหนานั้นนา กำเจ้าตังหนุ่มเฒ่าญิงจาย คนมีหลายบ่น้อย เป๋นมีเป๋นร้อยเป๋นปัน เขาปากั๋นมวลมาก ดูจากจายลากเก๊าไพรมันมีแฮงใจ๋สามาน เจ้าหน่อกุมารนาหน่อไต้ก็เข้าไปยังจอดหื้ออยู่หอดไม้หายก็มีหั้นแลนา ตะตาในกาละนั้นไส้ยังมีจายผู้นึ่งเล่านา มันลากเก๊าไพรใหญ่นาเอาไปใส่ยังนา มีก๋ายาสูงใหญ่และมันได้มีก๋ำลังต๋าเต้าจ๊าง จ๊างปังนาปายสานาก๋ำลังหาญแต่ไส้คือลากไพรได้ 900 ก่อนา เขาปากั๋นมาผ่อนำนา เจ้าปาลาน้อยใหญ่ก็ปากั๋นใส่จื้อไว้ว่าอ้ายไพรร้อยก่อว่าอั้น เมื่อนั้นกั๋นตันนั้นเจ้าฟ้าจึงอวายนาไปผ่อตี้อ้ายร้อยก่อลากไพรเจ้าจึงได้นา จักไว้นาเปื้อจักได้ลองฤทธิ์กั๋นนา เก๊าไพรอันใหญ่นั้นก็นาติดคันบ่ไป ติดคำไว้ตังมันนา เจือกเส้นนั้นนาตี้ลากก็ใหญ่มากเตะนา เต้าขานาร้อยยาว 100 วาเป๋นขนาดก็ปุดขาดเป๋นกระจุ วน คนตังมวลแตกตื่นนา คนเป๋นหมื่นฝูนฟุ้งนา ฟ้องสะดุ้งเววา เหงื่อกายาอาบย้อยมีบ่น้อยนำนา พ่องก็ปากั๋นเง้อนาว่ากำนี้เน่อ จักหันฤทธิ์กั๋นต่อเต้า แล้วอายนาร้อยก็เหลียวไปก็หันใส่หน่อเจ้านา มันก็เข้ามาหาว่า มึงนี้นาเป๋นใผ มึงจักได้นาวินาศเดียวนา ก็ขาดมรณา ก็กำไม้มาแล้วนา ฟาดเจ้าน้อยนาฏหลบตาน แล้วกำคอมันไว้ได้นา ยกตอกมาไปกับดิน หันเสียงสนั่นก้องนา ดังฟ้าฮ้องไปบน แผ่นดินจ๋นเลิกเปียงขานา เปียงเข่านา ยามนั้นเล่า มันกั๋วต๋ายแล้วนา คุยคายลุกได้ ยกมือไหว้วันตาว่า ขอคุณนาโผดไว้ ขออย่าได้ลาบซา จักขอเป๋นข้าตวยไปนา เป๋นข้าใจ๊บ่หนี หน่อมุนีองอาจก็อนุญาตวางต๋าม บ่ตื้อกำเวรใผนา จักเอาไว้เป๋นน้องเกิดร่วมต๊องกั๋นมาหั้นแลนา จุตะโกนา อันกันมีผู้มาจะถาม เป๋นกำงามอ่อนอ้อยว่า อายร้อยก่อหน่อไท้นา เจ้าจึงได้มีแฮงนัก ผู้ตี้จักมาแก้ หื้อแจ้งแน่ต๋ามธรรมควรไขกำไปดังนี้ จาติก่อนกี้งนหลัง อายร้อยก่อได้ยังได้สร้าง ผลบุญกว้างเอาไว้ คือว่าได้หื้อข้าวห่อนา เป๋นนายอดเตตาน แก่ภิกขุและคนผ่านยากไร้ ฮักษาศีลไว้บ่ขาด บ่ประมาทภาวนา บุญนั้นนาปาส่งอยู่นา หื้อได้อยู่ตี้ข้า เมื่อเกิดมาในจาตินี้จึงมีก๋ำลัง ดังจ๊างปังปายสานนา บ่อย่าจะแลนา ศรัทธาอันว่าพระพุทธยอดซอยกั๋นฮับ อายร้อยก่อหน่อไท้นา ฮับเอาไว้เป๋นน้องแก้ว ต๋นนาเต้าต๋นแก้วพุทธา ก็จึงปากั๋นนาเข้าป่าไม้ดงนานา เป๋นป่าคาอึบตันได้ 7 วันมาจอด ก็ไปรอดหมู่บ้านกว้างนา คนอยู่สร้างหลวงหลาย หอเฮือนนายายจดถี่นา เสียงดังมีนา เนืองนั้นเขาเอากั๋นขึ้นร้อง ไปต๋ามจ้องใผมัน อัตถาในกาละนั้นไส้ ก็ยังได้นามีจายผู้นึ่งเล่า มันมีแฮงเต้าจ๊างปังนา จากนั้นก็ยังลากเกวียนไป มันลากได้กำร้อยเล่ม ใส่ไม้เต๋มมาก็จักลากนา จาวบ้านหากนาใส่จื้อนากฎเกณฑ์ ว่าอายร้อยเกวียนนา ว่าอันนายามตี้นั้นมันลากเกวียนไกว เสียงดังไปทั่วอากาศนา เจ้าน้อยนาฏก็สังกาใจ๋นา เป๋นเสียงได้ดังกว่า เจ้าสอดลาไปหา ก็หันนากับต๋าแจ้งตี้หันจายตี้มันลากนา ร้อยเกวียนหากเป๋นต๋าหน่อพุทธายอดซอย กับอายร้อยก่อหน่อไท้นา ก็เข้าไปเกาะกำนา อายร้อยเกวียนซ้ำนาจักบ่ไป ก็อัศจรรย์นาใจ๋หลายหลาก เหตุใดนาหากแต่งสร้างนามาติดขวางอยู่ได้ หรือว่าใผจักลองฤทธิ์ ใผจักมีแฮงนักนา จึงมาจักเกวียนนาได้ ก็ได้เหลียวไปหันใส่พระตี้ไว้ จักไว้นามันจึงนาได้โกรธ จักไว้มันจึงได้โกรธเกลียดนา จาส้มเสียดผึงพังนา ตั๋วดำปังนากัดคิ้ว นาบิดเบี้ยวไปมาแล้ว เอิ้นด่าเสียงดังว่า มึงหยังบ้าใบ้ มึงจักได้นาเถิงต๋ายนา แล้วยกเกวียนหมายจักฟาดเจ้าน้อยนาฏหลบออกไป กำเกวียนแล้วก็ขว้างนาไปตกวางแดนไก๋ นับอ่านได้ 100 วานา เสียงอันว่าเกวียนนั้นนาไปตกนั้นนาก็ดังสนั่นดังก้อง ดังฟ้าฮ้องแน่แล ดอยปังก็มีงันแลนา เมื่อนั้นนา อ้ายร้อยเกวียนนา แก่นไท้ก็มาได้นา ผ่านย่านนา หากสะต้านกั๋วต๋ายนา กั๋วเจ้าหมายจักฆ่า จึงขอสวาสขอขมาสาธุก๋านว่า ข้าแด่หนอโพธิญาณบุญมาก ข้านี้หากบอกฮู้ว่าเจ้ากิ๋นกูมีฤทธิ์นา จักฆ่าตี๋ก็ต๋ามใจ๋ จักเยียะสันใดต๋ามใจ๋เจ้า จักเอาเข้านาเป๋นค่าใจ๊ ก็จักไปตวยต๋ามแลนา เมื่อนั้นกันดนายอดซอยก็กล่าวกับอ้ายร้อยเกวียนว่า บ่ถือสาหาโต้ษ บ่คิ้วโขดหื้อใผนา จักเอาไปเป๋นกู้ จักเอาอยู่เป๋นน้องนา เป๋นกู้ท่องเตียวไปนา อ้ายร้อยเกวียนไท้ยินดี ปีติมีจื้นสู่ใจ๋ หลิ่งลู่เจยบานแลนา โจตะโกนา หากมีผู้จะถามเป๋นกำงามต่อถ้อย ว่าเหตุใดอ้ายร้อยเกวียนเจ้านา จึงมีแฮงเต้าจ๊างสานนา มีผู้ใค่ก๋านเปิงแก้ หื้อแจ้งแน่ต๋ามธรรมควรนา ไขกำดังนี้ กิระอตีเตกาเล ในกาละจาติก่อนล่วงแล้ว เจ้าหน่อแก้วนาเกวียนไท้นา เจ้าได้เอาเฮือนตี้อยู่นา ถวายหื้อหมู่ภิกขุเจ้าตี้มาเข้าอยู่จ๋ำวัสสา เตจะบุญนา เยื่องนั้นได้ติดต๋ามหันตวยมา ได้ฮักษาศีลใสภาวนาไปบ่ขาดบ่ประมาท ยอตานาใจ๋เจยบานผ่องแผ้ว เกิดมาแล้วจาตินี้จึงได้มีก๋ำลังดังจ๊างปังนาสานาละบ่อย่าจ๊าแลนา ตะโตปะรัง ลำดับนั้นไปบ่จ๊า เจ้าหน่อลาตังสามผู้มีฤทธิ์งามองอาจเข้าดงดานป่าใหญ่แล้ว ก็ไต่ดอยผา หนตางหาได้ยากนา เป๋นป่าจากนาป่าน้ำ เจ้าตังสามนาก้อยเตียวกว่าบุบุญป่าตึงวัน ลูกไม้มันมีเหลือแล ตังหนุ่มแก่แก่มกั๋นนา กั๋นนาบิดผันเอาได้ กิ๋นเลี้ยงไส้เตียวตางนา คือหมากซางหมากหาด ส้มและฝาดนาปูนยอ ลูกสมอมีบ่เศร้านา สุกแต่เก๊าเถิงป๋าย ลูกต๋าเสือยายเป๋นถ้อย ก๋วยหน่วยน้อยกิ๋นหวานนา ดอกไม้บานเป๋นสายต้นนา หยาดยายบ่น้อย หอมจื้นจ้อยนา เอาใจ๋นา นกในไพรเป๋นหมู่ฮ้องกั๋นอยู่สะสนนา แหงนผ่อบนป๋ายไม้นา วอกก้างไต่ไปมา สัตว์นานามวลหมู่ล่าเล่นอยู่ในดง เจ้าลัดปงป่าไม้นับอ่านได้หลายวัน จึงปากั๋นไปรอดห้องโหงเขตห้องป่าใหญ่หิมพานต์ในดงนา แล้วจึงปากั๋นยั้งอยู่ก้อยอู้ฟู่นาจ๋ากั๋นว่า ในดงตันป่าไม้จักได้อันใดมากิ๋นมาเลี้ยงอินทรีย์ขาบได้ เมื่อนั้นนาสองหน่อไท้ก็ไปหันนา ขวยจีนานายตันอันใหญ่อันมีอยู่ใก้ดอยหลวง 2,000 ปวงนาก้อยเล็งผ่อนึกใจ๋หม้อนาหวังขุดกิ๋นนา ผ่อดูดินจักขุดได้ แล้วก็เหลี่ยมไม้ไปขุดนา ก็เลิกได้เป๋น 100 วานา ปื๊นดอยนา นากวงนาใจ๋เล่น ขุดบ่เว้นเปลี่ยนกั๋นเข้านา สองหนุ่มเนาเอาแฮงตำนา ขุดดินดำหินผา เหงื่อกายาย้อยนาน แล้วก็เขินขาจีนายนา ตั๋วมันลายนาใหญ่นัก อ้ายร้อยก็จักขาไว้เปื้อหื้อได้ดึงตั๋ว มันเอาหัวซ่อนไว้นาจีนาย ก็ได้นาดีดขาด ก็ถูกใส่นาอ้ายน้อยนาสะเด็นนาขาดตกไก๋นา จักวัดได้ปันว่า มันก็มาเจ็บบ่น้อย แล้วอ้ายร้อยเกวียนนาเจ้า ก็ได้ขุดต่อนาหวังยับนาบ่อนหม้อดังใจ๋ มันจึงได้ดีดขาแหมกั๋นนา อ้ายเกวียนนาซ้ำตกใจ๋นา ข้ามดอยนาเขตนั้นนา สองข้านั้นเสี้ยงพญาว่าจักเอาได้แล้วก็ไปบอกเจ้า กันตนาหนุ่มเนานะ กุมารก็มิหันแลนา ตั้งสุดตั๋วเมื่อนั้น กันตนาเจ้าฟังกำเล่าแห่งสองข้าว ก็บ่ เจ้าบ่จ๊าเร็วไว จึงได้จักเอาแล้วก็ แล้วได้แล้วเล่าจี๋ข้าจี๋นายนะ แล้วก็ยื่นหื้อสหายน้องเนาว่า สองเจ้าอย่าจ๊า จุ่งไปหาไฟมาเผาสองหน่อเนาเร็วปัน จึงปากั๋นนะเซาะหาไฟก๋างป่าไม้ดงตัน อัตตาในกาละนั้นไส้ยังมียักษ์ใหญ่นะนำหน้า มันหยาบจ๊าปาลาได้ออกมาสอดล่าหาสัตว์ป่าดงดานเป๋นอาหาร คาบข้าวสอดป่าเซาตึงวัน บุบุ่นดงตันนานา 7 วันมาดีหลี ป่อยบ่มีสัตว์ใดๆ นะในดงไพรป่ากว้าง คือแรดนาจ๊างเสือหมีนาเตี้ยงเอากั๋นหนีเสียกว่า วันนี้จักว่ามีกิ๋นคนเดินดินลุ่มไต เจียงจักได้นากิ๋นหวาน ยักษ์กุมภัณฑ์เผตเต้านาก็ได้เข้าสอดหา ก็หันสองข้าหน่อเจ้า ใจ๋ยักษ์เฒ่ายินดีปีติมีเกิดต้อง จึงลวดสวดมนต์ท่องคาถากายละกายานา ยักษ์เผตตะแลงเปตเป๋นฤๅษีอยู่ศาลาดีหลังน้อย ส่วนอ้ายร้อยก่อหน่อเนานาก็ได้เข้าไปลอดนา ไปจุจอดศาลาหวังได้ไฟมาดังใจ๋นา ตี้ยักษ์ต๋าใสตะแลงเปตบ่ฮู้เหตุเป๋นไป ยามนั้นยักษ์จังไรจ๊าถ้อยก็ปานะ ก็ปากถ้อยกะกำจ๋าว่า อุปาสกหนุ่มเนา เจ้าจุ่งเข้ามาใก้นา พระสงฆ์ได้จุ่งไขมา หื้อเฮาราฮู้เรื่องถ้อย ส่วนอ้ายร้อยก่อเจ้าก็ยอมือเข้านา กราบไหว้ยักษ์จังไรฤๅษี ว่าอยู่สัสดีเตียงเต้านา ยังมีแก่เจ้าจีไปโลกาได้บ่ต้อง อยู่ในแอ่งอ่องกายาสัตว์นานากระหยาบบ่กำลาบหรือมี เมื่อนั้นนายักษ์นาฤๅษียักษ์เฒ่านาฟังนาเต็กเจ้านาร้อยก่อไว้ ก็ฮักได้ ฟังเต็กเจ้าร้อยก่อไว้นา ก็ฮักได้นาแข้งขาแล้วเอามาซ่อนไว้เปื้อจักเอากิ๋น ส่วนหน่อนรินทร์เกียรติเจ้า ตี้มันอยู่เฝ้าเอาไฟนาว่าสั่งไปเมินล้ำนา ก็มันก็ซ้ำไปตวยหาต๋ามไปดง ต๋ามไปในป่าดงตันแล้วก็หันศาลา มันบ่จ๊าเข้าไปนาจักขอไฟฤๅษีแล้วจ๋ากำดีเป๋นถ้อย ว่าข้าหม่อนน้อยก็ถามพระคุณธรรมนาเป๋นเจ้าว่าเฮามาขอไฟ เปื้อจักไปจี๋เผานา กับกู้เฮานาร้อยก่อว่าอั้น เมื่อนั้นนายักษ์ฤๅษี ก็จ๋ากำดีนาอย่างเก่า กันว่าเจ้าใค่ได้ไฟนาจุ่งมาใก้เฮาลา เฮาจักหาหื้อได้ ส่วนหน่อไท้นาเกียรติเจ้าก็คดเข้าไปหายกมือสาก้มเกล้า เมื่อนั้นนายักษ์เฒ่าใจ๋หยาบก็เต็กขนาบนาเจ้าไว้หักแข้งขาได้ ยัดเข้านาแล้ว ได้แล้วเล่าตึงสองไว้ปื้นจองนาซุกซ่อนนา เปื้อจักนอนกิ๋นอิ่มใจ๋ก็มิหันแลนา ศรัทธาอันว่ามหาสัตว์เจ้ากันว่าหันนาหน่อเนาคืนบ่คืนกว่า เจ้าก็มางืดใจ๋เป๋นสันใดบ่ฮู้แจ้ง หรือยักษ์แสงจับไว้ หรือดอดไท้ดานลงป่า หรือเสือหมีล่านาคบกิ๋น เจ้ามายินนาหมาดไม้ก็ออกตวยไต่ไป บ่จ๊าไปเถิงศาลาฤๅษี ก็เจียรจาดีถามข่าวออกปากกล่าวถามหาว่าหันสองขาหน่อเนา ส่วนนายักษ์เฒ่าฤๅษีก็มีวจีบอกเล่าว่าบ่หันสองขา เจ้ามากายบ่มีใผในเข้ามา ส่วนอันว่ากันตนาเจ้าก็คดเข้าไปใก้ด้วยผญาไวสอดหัน ว่าเป๋นยักษ์ดงตันบาปเศร้า เพราะต๋ายักษ์เฒ่ามีไฟ ตะตา ในกาละนั้นไส้ ยักษ์ก็ได้เอานาสุมเหล็ก หวังจักเต็กขังไว้นา ส่วนเจ้าหน่อไท้กันทนะบุญมี เอาก๋ำปั้นนาตี๋สุมหงายนา ฤๅษีก๋ายเป๋นยักษ์เฒ่านา เขี้ยววุ้มเว้านา สักลายนา มันกุยคายลุกได้ฮ้อนโขดไหม้เหลือใจ๋ แล่นเข้าไปบ่จ๊า หมายจักว่าเจ้า หมายจักว่ากำคอเจ้า ส่วนนาต๋นหนุ่มเนาหน่อพุทธานา ก็ถอยออกมาตางนอก ยักษ์ก็ได้ออกตวยมาแล้ว ก๋ำไม้กว้านา ก๋ำกว้าเอาไม้นายกนา ตั้งนาใส่ลงมา หน่อพุทธาเปียไว้ยัดนา ไปตี้เก่านา อายักษ์เฒ่านาเบิบเตย แล้วตะแลงเป๋นนานกเก๊า เจ้าหน่อเนาพุทธาก็ตะแลงเป๋นแมวใหญ่ เร็วไวบ่จ๊า เจ้าก็กราบกว้ายังก่อนา ยักษ์นาผมงอต๋าใส ตะแลงเป๋นหมา เอานาปาดต๋าเต็กแมวนา ต๋นนาต๋นเต้าต๋นแก้วพุทธาก็กลับก๋ายเป๋นเสือใหญ่แล้วก็ไล่เต็กหมา ส่วนยักษ์ขาพายเปรตมีฤทธิ์เดชนำนา เป่ามนต์กล้าเร็วปาน มนต์ของมันเป๋นไฟแล้วลุกไหม้ไปนา ตั๋วเต้า นามหาสัตว์เจ้าบ่จ๊า สวดนามนต์กล้าเร็วปัน ก็บันดาลนาเป๋นฝน ลวดตกนาหนดับไฟนา ยักษ์จังไรหนาวกระด้าง ลวดแข็งข้างนาใก้ต๋าย ก็ย่อมือไหว้วันตาว่า ขอคุณาผายโผดหื้อป๊นโต้ษเมื่อมอน พระภูธรตี้ไหว้ก็จากำไปบ่จ๊าว่า เอาสองขาซ่อนใน ปอแก้ไขหื้อแจ้งนา กันมึงแกล้งบ่บอกมา มึงก็ด่าสู่เมืองผีไขก๋านนาดีนายักษ์เฒ่า เมื่อนั้นมันก็เข้าไปป่อยนาสองหน่อน้อยออกมาแล้ว ยักษ์ขาใจ๋งาวก็เอาไม้เต๊าวิเศษมอบหื้อเจ้าน้อยเนตรบุญมี ไม้เต๊านี้มีคุณใหญ่นา เก๊าจี้ใส่ศัตรูจักหมูบหมู่วำวาย เตี้ยงจักต๋ายตัวนนา จี้ขึ้นฟ้านาจักแล้งนา ฝนบ่ตกแตง 7 ปี๋นา กันเอาจี้ลงน้ำจักแห้งซ้ำนาเหลือทราย กันว่าเอาป๋ายจี้เข้านา คนหนุ่มเฒ่าหญิงจายอันตี้ต๋ายมรณา เถิงเมินปี๋มาก็แล้ว ก็จักกาดแก้วคืนมา สัตว์นานาน้อยใหญ่ตี้ต๋ายไปนาตั๋วดาว กันเอาไม้เต๊าจี้ใส่จักได้คืนมาแลนา สัตถาอันมหาสัตโต อันว่ากันทนะกุมาร กันได้ฮับตานไม้เต๊าจากยักษ์เฒ่าปุมลาม เต๊าต๋นงามหนุ่มเนาก็สอนยักษ์เฒ่าผีพาย ว่ากรรมตังหลายนา ถอยไร้ใผก็ไว้สันใด เตี้ยงจักได้เตาะสยองตอบ จักคืนรอบหาตั๋วปามัวหมองมัวหม่นไหม้ จักเปรียบได้ดังเฮานา กันว่าเอานาข้าวเปือกนา หากเอาเลือกหว่านลงนา ก็จักได้นาเป๋นไม้นา ข้าวบ่ก๋ายเป๋นอื่น จักได้คืนมา ขอยักษ์ป่าดงดานนา จุ่งหื้อตานอย่าขาด อย่าประมาทสิ่งธรรมนา จุ่งละกรรมหม่นไหม้ เตี้ยงจักได้สวัสดีแลนา แล้วหนอปุตตากันทนะเจ้านา ก็หื้อยักษ์นาเต้าดงดาน สมาตานะศีลห้าแล้ว ส่วนยักษ์กาก็ก้มเกล้าน้อมไหว้เจ้ากุมาร กล่าวกำสมาตานศีลห้าเส้น บ่หลีกเว้นสักอันก็มีงันแลนา แล้วญายักษ์ขาแผ่เผดเฒ่านา มันบ่จ๊าเนรมิตไว้ยังของใจ๊เจียงคาน พร้อมอาหารนานานำมาถวายเจ้า แล้วก็เอาพิณนาสามสาย มีคุณหลายนานักเจ้นนา อันสายเส้นนึ่งนา นาข้าศึกมาโกดล้านนา ดีดข้าศึกก้านป้ายหนี สายสองมีเอาไว้กากันใค่ได้แผ่นผ้าพร้อมเครื่องง่าอลังก๋าน ตังอาหารเครื่องใจ๊นา กันดีดจักได้ใจ๋หมาย ส่วนว่าสายสามนั้นไส้นา ดีดเอาหันนักโยธา จักได้มามากเต้าร้อยเอ็ดเมืองนา เข้ากรมเก่านาวงศ์แวดเฝ้าอาสา แล้วยักขาเปรตเต้าก็ลาเจ้าคืนสู่ในตี้อยู่แห่งมา ตะโตปะรัง ถัดนั้นไปบ่จ๊านานหนอ โพธิญาณตี้ไว ก็กึ๊ดใค่เถิงปิตา จึงจวนสองขาหนอไต้เข้าป่าไม้ดงตัน เอากั๋นเตียวกว่า บุปุนป่าดอยหิน ลางเตื้อเป๋นดินแก่มแห่ ต้นไม้แผ่หากั๋นในดงตัน ป่าใหญ่มีดอกไม้นานา คือดอกจ๋ำปาจ๋ำปีสารภี หอมเอาใจ๋ดอกหอมไก่ดูงาม สฤษจามเป๋นต้อยมีบ่น้อยนานา จุมปะลาหน่วยไม้นา สุกดิบไขว่สูนกั๋น คือหมากต้นหน่วยน้อยนั้น ขนุนห้อยนา จามลำนา หมากม่วงคำนา สุกเหลือง ตังหมากเฟืองหมากเมา สุกแต่เก๊านาเต็มต้นนา หมากยมหล่นลงดิน ปูนดีกิ๋นแต๊เล่า อันว่าเจ้าตังสามนา หันโดยได้งามใจ๋จ๊า รีบกุมคว้ามาปัน ก็บิดผันเอาได้กิ๋นเลี้ยงใส่กั๋นไป เจ้าหนอไต้บุญผัน เตียวดงตันป่าใหญ่นับอันได้ 20 วัน จึงนาปากั๋นไปรอด ไปจุจอดอาณาเขตเมืองมางนา เขตสีมาเมืองป่าว้าง เป๋นเมืองห่างมานาน คนบ่ผ่านเตียวก๋าย ผ่อเฮือนยายเป๋นถ้อย ลุปังย้อยลงมา ตังหมูหมาเป็ดไก่ คนน้อยใหญ่หญิงจาย ปากั๋นต๋ายคว่ำหน้า เจ้าหนอลาบุญผายนา ปาสหายหนอไต้เข้าไปในปุรี บ่หันคนมีสักผู้นา เต้าดักอยู่เย็นไว้ เจ้ายอดซอยไววาดขึ้นปราสาทเร็วปัน ก็ผ่อหันนากองกระดูก มีหลายลูกกองกั๋นนา ยินป่อง มายินป่องหลายหลาก มีแต่ซากขอนผี เข้าของมีเหมือนเก่าลือ เตวดาเล่าฮักษาไว้ หรืออุบัติได้มีมา หรือเคราะห์ตั๋วก้าจังไร เข้าเวียงใจ๋ไววาด จึงได้ขาดนาต๋ายไปนา อัศจรรย์ใจ๋หลายหลาก ใจ๋นั้นหากปูนกั๋วนา ต้านหนังหัวปอเยือกยาวนา พับตั๋วดาวปารา ลมปั๊ดมานา ซากเน่าเหม็นนา ตั๋วเต้าปุรีก็มีงันแลนา นิทธิตัง กิริยาสังวรรณนาวิเศษ จาอ้องเอดกั๋นทนะผูกสาม ลำดับต๋ามแต่เก๊านาปางเมื่อเจ๊า หนอเนาปากั๋นเข้าปุรี อันเป๋นเมืองนาดีตี้ว่างเปล่า มีคนต๋ายนากองกอก ใค่ฮู้ต่อยาวไปก้อย อดใจ๋ฟังตี้พวกผูกถ้วนสี่ยังมี เถิงกั๋นนี้นาหากวางลาไว้ก่อนแล นิทธิตัง ก็บังคมสมเร็จเสด็จ โอ้ ศรัทธาญาติโยมสาธุชนตังหลาย วันนี้เสียงใค่แสบคอหน่อยเนาะ ก็กัณฑณกุมารผูกถ้วนสาม ก็จบบทละมวลนะ ซึ่งเจ้ากัณฑณกุมารนี่ก็ได้นะ ไปต๋ามตี้เข้าไปอยู่ในเมืองปุรีสิสาเกตนะ ก็เอาน้ำต้นเนี่ยหดแม่นะ ผู้เป๋นแม่ ผู้เป๋นแม่ก็ โอ้ งามเป๋นสาวเหมือนสาว 15 16 นะ พระราชาหันก็ฮับเอาแม่นั้นมาเป๋นมเหสี แล้วก็หื้อเจ้ากัณฑณกุมารเนี่ยดูแลนะ ดูแลเป๋นเจ้าเมืองสิสาเกตไป จากนั้นอยู่กั๋นมาก็ โอ้ บ่มีเพศมีภัยหยัง อยู่สุขสำราญสำบานใจ๋นะ เจ้ากัณฑณกุมารก็ถามหาป้อว่า ตนเป๋นป้อนี่เป๋นใผตี้ไหนนะ ขอลูก ขอลาไปเต๊อะ ขอลาไปดูไปหาป้อ แม่ผู้เป๋นแม่ก็ว่า จะต้อง ลูกเต้าใค่ไปหาต๋นเป๋นป้อ ว่าลูกก็ขอไปเป๋นเต๊ากู้ปุรี ไปเต๊อะลูก ไปเต๊อะนะ ของไปดีมีโจคมีชัยนะ กล่าวแก่กั๋นไปว่า จุ่งไปตางดีมีสมดังใฝ่ทุกประก๋าน แล้วก็ขอ ปะป้อแล้วก็ของปิ๊กมาเน่อ นะ กั๋นสองคนนี้อู้กั๋นแล้ว นะ เต้าคณะกุมารก็ออกจากเมืองไป ออกจากเมืองไป เข้าป่าเข้าเขาไปตึงวันตึงวัน ลางเตื้อก็ข้ามห้วยข้ามดอยเนาะ เป๋นป่าก้อย เป๋นป่าก้วยป่าหนามพ่อง นะ โบ๊ะบุญไป โบ๊ะบุญไปก็ ไปปะใส่ ไปปะใส่ นะ เจ้าไอ้ร้อยก่อ ไอ้ร้อยก่อนี่ โอ้ มีพลังกะละก๋ำลังนักขนาด เต้าจ๊างปายสารนี่ ก๋ำลังนักขนาด ได้ต่อสู้กั๋นโธ่นะ ตึงเจ้ากัณฑกุมารก็ก๊านเจ้ากัณฑกุมารนี่แหละ ก๊าน นะ ก็ โอ้ ขอไหว้ขอวานจะไปทำร้าย จะไปฆ่าข้าเต๊อะ เถิงข้าไปเป๋นข้าใจ๊ข้าก็ยอม กัณฑกุมารคนนี้ก็มีใจ๋เมตต๋า ก็ฮับเจ้าร้อยก่อเนี่ย มาเป๋นน้อง มาเป๋นน้อง นะ เป๋นน้อง แล้วก็ปากั๋นเดินตางต่อไป ดองเดินตางต่อไป เดินตางต่อไปก็ไปปะใส่ไอ้ร้อยเกวียนนะ ไอ้ร้อยเกวียน โอ้ ไอ้ร้อยเกวียนนี่จาก เกวียนนี่คือล้อนะ ล้องัว ล้อควายเฮาเนี่ยนะ ไอ้ร้อยเกวียนเนี่ย ลากล้อลากเกวียนนะ กำร้อย กำร้อยกั๋นนะ จักลากนี่นะ ก๋ำลังนักขนาดนะ ก๋ำลังนักขนาด ก็ไปถามว่า ยังมีก๋ำลังก็ได้ใจ๊ก๋ำลังต่อสู้กั๋นละ ศรัทธาญาติโยม โอ้ นะ สู้กั๋นไปสู้กั๋นมา ไอ้ร้อยเกวียนนี่ก็ก๊าน ร้อยเกวียนนี่ก็ก๊าน นะ ว่า แล้วก็ฮับไอ้ร้อยเกวียนเนี่ย เป๋นน้องแหมคนนึ่ง ฮับเป๋นน้อง ตึงสามก็ปากั๋น ปากั๋น ปากั๋นไป ปากั๋นไป ไปเข้าป่าเข้าดงไป ไปปะใส่ตี้อยู่ ตี้อยู่ของยักษ์แหมต๋นนึ่ง ยักษ์แหมต๋นนึ่งก็บ่ได้กิ๋นอาหารมาเมินละ จ๊างม้าเสือหมีแรดหายไปไหนหมด จักปิ้งยิงไวบ่มีสักตั๋วต๋นนี่หรอ เตียวมาเตียวมาสาบกลิ่นมนุษย์ สาบกลิ่นมนุษย์ โอ้ มาหันเป๋นมนุษย์แล้วนี่ กลิ่นมนุษย์นี่จะได้กิ๋นมนุษย์หวานๆ ละ ก็แถลงเปตเป๋นฤๅษี แล้วก็เนรมิตหื้อมีศาลา หื้อมีศาลา ไอ้สามคนนี่ก็ไปนั่งพักกั๋นอยู่ นั่งพักกั๋นอยู่ ก็ว่า เอ๊ะ จะเยียะใดนี่ จะต้องไปเซาะหัวผลหมากรากไม้ ผลไม้เนี่ยมา เปื้อกิ๋นตางเข้า ไอ้ร้อยก่อมันก็ไปก่อนแหละ ไปเซาะ พอไปปะใส่ศาลาหันฤๅษี ก็เข้าไปถาม เข้าไปถามฤๅษี ฤๅษีก็แกล้งอู้กำดีกำม่วน กำอู้ อุบาสกเหย เจ้าจะมาเซาะอะหยัง มาเซาะผลไม้ อั้นก็เข้ามาใก้ๆ นี่ พอไอ้ร้อยก่อเข้าไปใก้ก็เต็กยับไอ้ร้อยก่อหักแข้ง หักแข้งแล้วก็เอายัดไว้ตังใน ยัดไว้ในบัง เอาไว้ไปกิ๋นอาหาร กิ๋นเป๋นอาหาร ไปจัดเมินน่ะ เอ๊ะ ไอ้ร้อยเกวียนก็ยังใดนี่ ไอ้ร้อยก่อไปหายแซ็บ นะ ไปหายแซ็บ บ่ปิ๊กมาเต้าบ่าเดี่ยว ก็ตวยหาแหละ ตวยไปตวยมา เซาะไปเซาะมา ไปปะใส่ศาลาเหมือนกั๋น ก็หันฤๅษีอยู่หั้นก็เข้าไปไหว้ ถามว่า อั้นหันไอ้ร้อยก่อเตียวเข้ามานี่ ป้อจาเตียวเข้ามานี่ ก็บ่ปะ บ่หันใผสักคนน่ะ เจ้ามาเยียะใด บ่ได้มาเยียะใดนี่ กดเข้ามาใก้ๆ เนาะ นะ มาอู้ใก้ๆ นี่ บ่ากองไอ้ร้อยเกวียนเข้าไปใก้ เจ้ายักษ์ตี้แป๋งก๋ายเป๋นแถลงเป๋นฤๅษีนี่ก็เต็กยับไอ้ร้อยเกวียนแหมคน หักแข้ง เอาซุกไว้ตังในปู้นนะ เปื้อจะไว้กิ๋นอาหาร กันทนะกุมารก็นั่งรออยู่ไปเมินปอก่าย เอ๊ะ สองคนนี้ไปเซาะผลหมากหลากไม้นี่ ยังหายแซ็บหายฉอย บ่ลังหลงป่ากะ ก็ว่าเสือหมีขบไปกิ๋นเนี่ยกะ ก็ยักษ์ผีพายเปรตอย่างหมู่เนี่ย ยักษ์เนี่ยเอาไปกิ๋นเนี่ยกะ ยับไปกิ๋นเนี่ยกะ จะใดนี่ลองไปตวยหาผ่อ ไปตวยหาผ่อปุ๊บ ก็ไปปะละ ไปปะใส่ศาลาเหมือนเดิมน่ะ เหมือนไอ้ร้อยก่อ ร้อยเกวียนเปยนั่นแหละ แล้วก็หันฤๅษี ก็เข้าไปถาม จะเข้าไปถามว่าหันสองคนนี้เตียวมาก็ ปู่ยักษ์นะ โอ้ บ่หันเน่อ บ่หันใผมานี่สักคนน่ะ มีแต่เจ้าคนเดียวเนี่ย กันทนะกุมารด้วยมีปฏิภาณไหวพริบ แล้วมีผญาปัญญาดี ก็หันต๋า นะ เจ้าฤๅษีตี้ป๋อมเนี่ย ต๋ามีเป๋นไฟวับ วับ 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 โอ้ อันนี้มันบ่ใจ้ละ มันบ่ใจ้ฤๅษีละ มันเป๋นยักษ์แน่นอน ก็เลยบอกว่า เจ้าเป๋นใผกั๋นแน่ ยักษ์นั้นก็ว่า ด้วยฤทธิ์ของยักษ์นั้นก็มีนักอยู่นะ ต่อสู้เจ้ากัณฑณกุมาร ต่อสู้กั๋นไป ต่อสู้กั๋นมา โอ้ สุดท้ายนะ สุดท้าย ยักษ์นั้นก็ก๊านนะ ยกมือไหว้ขอเต๊อะ ยักษ์นั้นก็แป๋งเป๋นฟืนเป๋นไฟมา สวดมนต์คาถาแป๋งเป๋นฟืนไฟมา ไอ้จั๋นเจ้ากัณฑณกุมารนี่ก็สวดมนต์คาถาเหมือนกั๋น ก๋ายเป๋นฝน ฝนนั้นพอถูกต้องตั๋วปุ๊บ ยักษ์นั้นกระด้างกระดึกเลยนะ แข็งเลย ตั๋วแข็งเลย ก็ไหว้วอนขอ ยกมือไหว้ว่า โอ้ ขอไว้ชีวิตข้าเต๊อะ เจ้ากัณฑณกุมารก็ว่า เจ้าเอาน้องข้าสองคนไปซ่อนไว้ไหน บอกมาบ่าเดี๋ยวนี้ ถ้าบ่บอกได้ข้าจะบ่ไว้ชีวิตนะ ตี้จริงเจ้ากัณฑณกุมารนี่เป๋นผู้ตี้ใจ๋บุญใจ๋ดีนะ มีศีลมีธรรม ก็ขู่เจ้ายักษ์นั่นแหละ พอขู่เจ้ายักษ์นั้นปุ๊บนะ พอขู่เจ้ายักษ์นั้นปุ๊บ เจ้ายักษ์ก็เอาสองคนออกมามอบหื้อ เสร็จแล้ว ป๋ายบ่ปอยังได้ถวายของหื้อแก่นะ ถวายของหื้อแก่กัณฑณกุมารแหม โอ้ หลายอย่างหลายอันเนาะ เป๋นแผวไม้เต๊า ไม้หยังปู๊น ไม้เต๊านี่ ถ้าจี้ขึ้นฟ้านี่ฝนแล้งนะ ถ้าจี้ลงดินก็น้ำ ลงแม่น้ำก็น้ำแห้งหมดอะนะ อันนี้ก็เป๋นของดีตี้ได้จากยักษ์ เจ้ากัณฑณกุมารนี่ก็สั่งสอนว่าต่อไปเนี่ยนะ หื้อเจ้าได้ละเสียซึ่งบาปกรรมนะ หื้อสมาทานศีลห้า หื้อมีศีลอยู่กับต๋นกับตั๋วนะ ซึ่งจะเป๋นตางตี้ดีนะ ส่วนของตี้เจ้าเพทยักษ์เนี่ย หรือยักษ์เนี่ย เอาหื้อเนี่ย ก็บอกเป๋นไม้เต๊าวิเศษเน่อนะ ไม้เต๊าวิเศษ ถ้าจี้ใส่คนเจ้าหญิงจายตี้ต๋ายแล้วเนี่ย ก็จะฟื้นคืนมา เถิงแม้นว่ามันจะต๋ายเป๋นปันปี๋มาก็แล้ว เป๋นปี๋มาก็แล้วกั๋นนะ ต๋ายเป๋นกระดูกก็จะฟื้นขึ้นมา เนี่ย บอกว่าสัตว์ตี้ต๋ายไปแล้ว ถ้าเอาไม้เต๊าจี้ใส่นี่ก็จะฟื้นขึ้นมา เจ้ากัณฑณกุมารก็ฮับเอาของไว้ จากนั้นเจ้ายักษ์นี่ก็สอนนะ เจ้ากัณฑณกุมารก็สอนยักษ์เนี่ยว่า โอ้ กรรมตังหลายเนี่ยตี้มันบ่ดีเนี่ย ใผก่อไว้จักอย่างใด ก็จะได้ฮับอย่างอั้นนะ จะปาหื้อตั๋วเก่าเนี่ยมัวหมองหม่นไหม้ เปรียบเหมือนดังเฮาเนี่ย เฮาเนี่ยเอาข้าวเปลือก หากเฮาเลือกหว่านลงนา ก็ว่าจะได้ข้าวเนี่ยก๋ายเป๋นข้าว บ่ก๋ายเป๋นอื่นนะ จะได้คืนมา ส่วนอันว่ากรรมดีนั้นน่ะ ถ้าสร้างไว้นัก ก็จะได้สุขสบาย บ่มีความโศกเศร้าหยังสักอย่าง กรรมบ่ดีนั่นน่ะ ทำหยังก็ตึงบ่ดี แต่ส่วนกรรมดีน่ะ เถิงไปไหนก็ตกน้ำบ่ไหล ตกไฟบ่ไหม้ มันก็จะติดตั๋วเฮาไปทุกชาติ ทุกภพทุกชาติ กรรมตี้ดีนะ ยักษ์นั่นก็ โอ้ นะ ดีอกดีใจ๋ตี้กัณฑณกุมารหน่อโพธิญาณเนี่ย ได้สั่งสอน ได้หื้อศีลหื้อหยัง ก็น้อมไว้แล้วก็กล่าวกำสมาทานศีลห้านะ หื้อละเว้นหื้อหยังทุกอย่าง พร้อมกั๋นนั้นนะ เจ้ายักษ์นี่ก็ได้เนรมิตข้าวของเครื่องใจ๊ต่างๆ พร้อมตึงอาหาร ข้าวป๋าอาหารนะ เอามาถวาย แล้วก็เอาพิณสามสายหื้อแหมอันนึ่งนะ อันว่าพิณสามสายเนี่ย สายเส้นตี้นึ่งนั่นน่ะ เวลาข้าศึกมาใก้ มานัก เป๋นโกฏิเป๋นแสนก็จ้างเต๊อะนะ ดีดเข้าหาข้าศึกเนี่ย ข้าศึกป้ายหนีหมดนะ ส่วนพิณสายตี้สอง สายพิณตี้สอง กันใค่ได้แผ่นผ้าเครื่องใจ๊หยังก้าเนี่ย ตึงอาหารเครื่องใจ๊ก็จ้างเต๊อะ ดีดปุ๊บก็จะได้ดั่งใจ๋หมาย เฮาใค่ได้แหวนสร้อย แหวนสร้อยทองนี่ก็ดีดได้ดั่งใจ๋หมายนะ ส่วนสายพิณตี้สามนั้น เปิ้นบอกว่า ดีดเอาหั้นโยธา ก็คือจักได้มามาก เต้าใค่ได้หมู่คนหลายก็ดีดเอา ตึงร้อยเอ็ดเมืองเนี่ยจะเข้ามาศิโรราบ คือ หรือว่าคือมา มายอมฮับนะ แล้วยักษ์ก็ปิ๊กไปอยู่ตี้อยู่ของมัน เสร็จแล้วสามปี้น้องเนี่ย ก็กึ๊ดว่าอัน เอ๊ะ จะไปตวยหาป้อเนี่ย จั่งใดก็จึงจวนกั๋นเข้าป่าไป บุบุ่นป่า เข้าห้วยข้ามดอยไป นะ เข้าห้วยข้ามดอยไป เตาะเก็บผักเก็บไม้มากิ๋นเป๋น นะ เสร็จแล้ว ก็ปากั๋นไปเข้าใน นะ ไปปบใส่เมืองเมืองนึ่ง นะ เป๋นเมืองตี้ โอ้ อย่างใดนี่ เป๋นเมืองว่างเปล่า บ่มีใผสักคน บ้านจาวบ้านก็บุรุผุพัง นะ ตึงหมูหมาเป็ดไก่คนยิ่งต๋าย ต๋ายกั๋นหมดตึงเมือง กันทนะกุมารก็ล่นเข้าไปในปราสาท ไปผ่อขึ้นไปบนปราสาท โอ้ ไปหันกระดูกก๋องกั๋นปะเนอะปะเนิ่น นะ มีตึงกระดูกก๋องน้อยก๋องใหญ่ โอ้ น่าสังเวชใจ๋ มีแต่ซากขอนผี ข้าวของก็มีเหมือนเก่า นะ หรือเตวดาเปิ้นฮักษาไว้ หรืออุบาทว์ใดมามีนะ หรือเมืองนี้มีเคราะห์มีอย่างใดนะ ก็เถิงได้ต๋ายไป ก็กึ๊ดว่า เอ๊ะ มันเป๋นอย่างหยังอี้ นะ กันทนะกุมารกึ๊ดไปกึ๊ดมาจะเยียะจาใด ศรัทธาญาติโยมหลาย ไปหันกระดูกเนี่ย โอ้ ก๋องขะเนิกต๋าย ตึงบ้านตึงเมืองบ่เหลือสักคน เป๋นเมืองตี้เมืองร้าง นะ ในช่วงของผูกตี้สี่เนาะ นะ ในวันพฤหัสหน้าอาตมาจะมาเตสน์หื้อฟัง แต่ก็ขออู้จ๋ากับศรัทธาญาติโยมเนาะ อาตมาบ่ใจ้นักเตสน์ตี้เสียงเอก แต่ก็เตสน์พอได้อยู่ ก็ขอศรัทธาญาติโยมสาธุชนตังหลายตี้ฟังรายก๋านตางเฟซบุ๊กไลฟ์สิบปันจันทาอาตมาภาพก็ดี ตางคลื่นสถานีวิทยุไหนก็ดี นะ ตี้อาตมาได้ออกรายก๋านวันนี้ก็ขอหื้อเป๋นบุญเป๋นกุศล นะ เป๋นสิ่งตี้ดีตี้งามกับศรัทธาญาติโยมตังหลาย เพราะว่าในช่วงของสาระธรรมยามแลงนั้นได้เวลาแค่ชั่วโมงเดียว นะ หลังจากนี้เหลือเวลาแหม 4 นาทีก็จะหมดรายก๋าน นะ หมดชั่วโมงเวลา ฉะนั้นศรัทธาญาติโยมตังหลายตี้ ต้านใดตี้อยากจะโทรเข้ามาหื้อกำลังใจ๋ก็ 0979625470 แต่ต้องโทรหลังไมค์เนาะ นะ โทรหลังไมค์ ด้วยความเมตต๋าของพระเดชพระคุณท่านพระครูอภิวัฒน์ พระนำวิกรม นะ ตี้ได้รับคลื่นสัญญาณนี้ ก็ขอขอบคุณ ขอบพระคุณอย่างสูง และขออนุโมทนาสาธุกับศรัทธาญาติโยมตังหลายตี้ได้สดับรับฟัง และพระเดชพระคุณทุกท่านตี้ได้รับฟังแต่ตางคลื่นสถานีนี้ บ่ว่าจะอยู่สถานีไหน แล้วก็ศรัทธาญาติโยมตี้ชมตางเฟซบุ๊กไลฟ์สิบปันทา อาตมาภาพเกล้ากับผมก็เป๋นผู้ตี้เตสนาธรรมบ่ค่อยเก่งเต้าใดนะ ก็ขอบุญกุศลนั้นตังหลายนั้น ด้วยอานิสงส์พละบุญกุศลของพระธรรมเตสนานี้ ก็ขอเป๋นตบะเดชะ เป๋นพลวปัจจัยนะ ปกป้องฮักษา สมณะศรัทธาและมูลศรัทธาต้านตังหลายนะ ตี้ได้สดับรับฟังพระธรรมเตสนา ขอหื้อมีร่างก๋ายแข็งแรงสมบูรณ์ สัพพะตุ๊กข์ สัพพะโศก สัพพะโรค สัพพะภัย สัพพะเคราะห์เสนียดจัญไรอย่าได้มาใก้ ด้วยเตจะพระบารมีขององค์พระสัมมาสัมพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ขอทุกท่านนั้นเจริญด้วยอายุ วรรณะ สุขะ พละ ปฏิภาณสมบัติ คิดหวังสิ่งใดขอสมความมุ่งมาดปรารถนา อาตมาภาพเกล้ากับผมได้เตสนาธรรมก็สมควรแก่เวลา ก็ขอยุติลงปลงไว้เพียงเท่านี้ เอวังก็มีด้วยประการฉะนี้ ขอทุกท่านทุกคนนั้นรักษาสุขภาพตวยเน่อ ขอเจริญพร กราบนมัสการ